ยเนี่ยขาดเมียซอซอกะสกาเปลี่ยนกาวมะก้องบุมันเมียโกตบเต็งเตช่าเรมิงลาอีมิงลาละกาวมิงลาอณีมิงลาโทมิงลาปวยจีมามิงลาจีมามิงลาผิดไปเมใบเต็งเสียเมียโกไดงาแลมิงลาชิบุโลดเปียมะก้องบุมากินชินบุแลโลดเปียถ้าจองไตขาอละแท้ปีวิถาระมะเฉ่สะดั้นเปียวอะยิงเพียงมองเย็นล้องญาเยอุไถมาตีดาเยซินต้นล้องไปเมใบเต็งเสียเมียหากัน5บาลงโมโลบาเรบาเรโดฮะใบเต็งเสียเมียหากัน5บาลงโมโลเรเอรี่5บาโซกันเนกตูราเมเรียกันโซเรตอกซ้ามู้เยชิ่นหาภิ่ใบเต็งเสียเมียเนี่ยลงวามาอัสัตบาบุขะเมียเอรี่กันโกชูผ่องมิตูเมียมะเลใบเต็งมะตนไดมะเหมี่ยวไถ่เตปุ๊กปู่เมียภิ่จ้องมาเมียจนอยรณาวงเสียไลมาภิ่ဘိသိပညာဖြင့်အသက်မွေးတော့မယ်ဆိုကြတဲ့ကမိဘနှစ်ပါးကတလူကလေးကံငါးပါးလုံအောင်ထိန်ခွဲ့ဆရာသမားများကလည်းဆိုဆုံးမှလိုက်ပါလေမိဘစကားဥထိန်ရွဲ့ဖရာရှင်နှုတ်တော်တွေတရားကိုဥထိန်မှာပန်းစင်ပြီကျွန်တော်ဒီဆိုလင်းဖြင့်ငါးပါးသောကံမဖောက်မပြန်ရအောင်ကြက်ကြက်ကြီးထိန်ထိန်ဆောင်းလျှောက်လာခဲ့ပါတယ်ခမညာအေးပုရိသယောက်ျားတွေမှာတော့အတော်စားတော့မกินကြပြီဘူးပေါ့လေเอ้มันโดสกาပြောอ่ะยังဖြင့်ဆရာလိုင်းဆိုတဲ့ကျွန်တော်ကလေယခင်ယခင်ကတော့ထန်းရီလေးအစပါလေးအစပေါ့ဗျာအဲ့ဒါပေမဲ့ဘိသိတော်ပညာရှိယရဏဘုံဆရာလိုင်းဆိုပြီးနာမဝိသေသနတက်ပြီးကြတဲ့ကသေသေးရများဆိုရင်အစ္ဆတကေပါဏုပေတံဝေရာမဏိသိခာပရမပဲကံငါးပါးထဲမှာဒီကံတဲ့အဖြစ်ကြီးသကူဗျဟင်တန်တရားအဖြစ်ကြည်လေးတာခဏထားအောင်ယခုမျက်မှောက်ဘဝမှာတွင်ပဲဥစ္စာယုတ်ချင်းညင်းခုံများစွာယောဂါထူပြောကြော်စောမဲ့တုံမလုံအင်္ဂါပညာနဲရှာဤ၆ပါးတောက်စားသေးစားအဖြစ်ဒီတဲ့ဒီလိုလာသကုတ်ကပိယိသတ်တို့စဉ်းစားကြည့်ယရဏဘုံဆရာလိုင်းဆိုပြီးထမ်းရည်အရက်တွေတောက်နေတယ်ဆိုပါတော့အဲ့ဒီသိသေးရက်တွေတောက်စားပြီးတော့ဟောဒီအလူမန်းတက်တဲ့အရောက်လားမောင်ရင်လောင်လေးတွေနာတွင်ကလေးတွေကိုမင်္ဂလာရှိဟဲ့ဆိုပြီးဘိသိက်တွေမြောက်မန္တန်နေရွတ်ချီမန်းကွင်းနေစွတ်အလိုလေးဗျာဆရာလိုက်ပါဇက်နတ်ဝင်ဓာတ်စီပြီးပြောအောင်ဘယ်မှာလာအကျိုးထူးပါတော့မလဲထိုင်းရင်နဲ့တသိန်းသိန်းအရက်နဲ့တထောင်းထောင်းနဲ့ဒီပါဇက်ပါပဆိုတဲ့မကောင်းမှုဓာတ်ငွေနဲ့အမလေးလေးစောစောကပြောတယ်မင်္ဂလာမင်္ဂလာတွေအကုန်ပြောက်နတ်တို့ဒါခဲပွဲဘောစင်တဲ့မစင်တပဲသားရောက်လုံလုံကြီးမောင်မဟိုလေအလူဝဲကြီးတစ်ခုလုံးအလကားအလဟသဖြစ်ကုန်တော့မှာပေါ့ဟမ်အေးအဲ့ဒီတော့သာသနာတော်နဲ့ဆက်မင်္ဂလာအရရပြည့်စုံဖို့မင်္ဂလာရှိတဲ့အလူပွဲမင်္ဂလာရှိအောင်ဆင်နွှဲမှာမို့မင်္ဂလာရှိတဲ့ဟောဒီဗဇက်ကအလွန်အရေးကြီးလာပြီတကော gain အဲ့ဒီတော့တိတ်နမိတ်ရင်ကဗျာစာထမ်းရင်နဲ့ဟဲ့တဲ့အစင်လာမနွမ်းရအောင်ဂိုင်ရွာစားဘိတ်သိမ့်မင်္ဂလာအခမ်းနာဖွင strong တော့အလှမမရောက်သေးတာဘယ်ပြောလို့ရမလဲစောင့်ကြည့်စမ်းတော့ strong တော့ကဖြေသမားအရသမားဖြစ်နေလားကိုကအလိုလိုရှုံးသွားတာဗျဒါဘယ်ရှုံးလဲလို့ပြောလို့ရအောင်မလဲတို့ strong တော့ကိုသွားပြီဗျဗျာဆရာလိုက်ကပိတ်တလေးနဲ့ဘေးပြစ်သွားတာဗျ strong တော့ကြီးဘာပြန်လုံလဲဆိုတော့စောင့်ကြည့်ကြပါဦးဗျအာမပြန်လုံးနေမှာမဟုတ်တော့ပါဘူးကွာဘိုးကသူ့နေကျူးမင်းတော့ပိုင်တယ်တော့လား
ยาถ้าลาดนโมตัสสะภะคะวะโตอะระหะโตตัมมันตัมมุตตะสะนโมตัสสะภะคะวะโตอะระหะโตตัมมันตัมมุตตะสะพุทธะกุณโณอนันโตธัมมะกุณโณอนันโตสังฆะกุณโณอนันโตมาตาปิตุกุณโณอนันโตอาสริยะกุณโณอนันโตอนันโตอนันตะ5บารุอาจันโณสงต้องอยู่ติเมนโนและทรงโมยเสียโคไล่บาดีเขมียเฮ้ดีนี่รอไปติดใหญ่ไปติดใหญ่ชูบีรอน่าท้องไล่มาเฮ้อาเป้ไล่มาเฮ้ชูบีอาเคท่าใจยังตัวเองปิดได้ยังไม่หัวเบาอย่าทีนี้พ่อเราเฮียอะไรเปล่าฮะไม่เจอตัวอะไรกูพอดีก็เฮียต้องงี้ไปจีนี่อะไรป่วยพี่นี่บ้างแล้วพี่นี่อะไรล่ะ现在不吃下来，表多来的，这里谁来的？明个哪谁来的？把这。明个哪的，嘛高木的哟，白下都的呢，高木的哟，表姐明个哪的，下来这家里家比好的也是当当的，比地的偏比了，今天下当破了，陪对面么好吧不？哎么的明个哪是的，明个哪你把外看没啊？大家也呢，啊，路多明个啦也，背对多几马片，因么咱嘛家呀那呀给拉到，明个啦是干咩个？表叔没家多嘞，现在我下来哩，明个啦帮恁别中毒，你妈边家是办这个位的手皮胶，好哩就那毛刀啊，今年毛开了呀哇哩。阿弥陀佛！别的庙，阿弥陀佛！见到你，见到，好厉害！才让到，背对别人家个，带路路上的好把不？喏，我在那办弄弄弄，第六个路大吧？见到个，好厉害！才开业，阿喏，才到。ท่านเจ้าดูมาอังบิวสุดาจ้าบุจามาบ่เอริยวากาโตดาบะเฮ้ยเฮ้ยโตไปติบบ่ยาโตไปติบบ่โตไปติสุดาพี่อ๋อตั้งใจมาอย่างนั้นที่ขันจะไปอ๋อลูกฉันว่าโตดาบีบีอะเพี้ยกเวลล้นตัวเรนน้องตอนนู้นลูกน้องทุ่งเชียงเสียจีเนตอนนู้นลูกลูกเนี่ยเดี๋ยวดูบ้าขมยาลูกเจ้าหน้าต้องรู้เรื่องเด็กไปเต็มยอดเด็กลูกปูปีดอกมาทางนั้นก็จีรีดอกไปเต็มตัวยามยาวเองพี่ยศพี่ลูกเลสันลูกเด็กพี่ช้าก็มันก็จะทว่าอะไรจ้าเฮ้เฮ้เฮ้นั่นเองเราอยากน้องจ้าตัวเรียบเอ็ดลูกไปเต็มตัวพี่ยศเอ็งเปลี่ยนละอีนี่จะเอาเลยคือบอกสูบีชายที่สูบไหมเฮ้ตาจูเล่มองตาลาจัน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 ไม่ตาลาจันมามุดมีกิ่งก้านับผู้เลี้ยงซันยังไม่เคยพี่บีโร่ตาเอ๋ไปติดเชียร์ลูกบีปลาลมีอ่ะหัวเก็บโยเก็บเลยอัตเตอรีน่าว่าไหมอุรีน่าว่าไหมอัศวินนั่นลุงนี่กลัวว่าไหมเฮ้อเมริกาพับปูจะชิลุดูเนี่ยแม่เพื่อทาร์เรเลรีเน่แต่สามบุกมาบุตรเอ๋แม
มิ่งไปติดลูกกะงาดาเล่หม้อสูบีทุกข์ยากว่าไม่ตายสูบีก็มิ่งเงี้ยมิดาปีนี้เปลี่ยวชาลีพะมิ่งเงี้ยเจ้าต้นนาเสียก่อนหน้าหูพะเอริลูมิดาเตียจีมาเดมิบะยิงกูมาจีเกียร์เลยตาดมีมีฮะเอ็มมาดันยิงจีติมุจาวาเลยฉันนอมารอเอริมิเกมาก๋วยลุงตัวหายนอมองต้องอ่ะมะเหลิมมาไม่ยิงจีติงตัวบาลูกเนาะตู่ตู่เลยฉันนออเมเนียมาลูซาตะอู้วินล่ะเลยเปียเอ้อดาก็ฉันนอเยยใบมาอี้ใบဆိုတာတခြားတော့မဟုတ်ဘူးယောကျင့်တော့အရေးတွေကိုသူပိုင်နဲ့ကျင့်တော့မိမ့်မှာပါပဲခင်ဗျာကဲဆက်ရှင်တယ်ပဲကိုပေါင်းကိုလန့်ထောင်းလိုက်ဦးမယ်နော်အဲ့လိုဖိတ်သိမ့်မြောက်ပြီးပြန်လာလွဲခလေးဖုတ်ခနဲ့ပြစ်ချလိုက်တယ်ဆိုရင်မယ်ကျင့်တော့ရဲ့အရေးပိုင်ကအနာကတ်လာပြီးကိုတောင်းခေါ်ဘုံကကိုတောင်းပါလေကွာဆိုတော့ရှင်ကိုနောက်ထပ်ပွေးငှားလိုက်သေးလားတဲ့အခုတော့မငှားလိုက်သေးပါဘူးကွာလို့ပြောတော့တော့ဘယ်ငှားမလဲတော့ကတချင်းလေးပါလေးမှမဆိုတာကိုတဲ့အေးဟုတ်ပြီပါပဲကျုပ်ကလည်းအဲ့ဒီတည်းကအရေးပိုင်ကြောက်ရတဲ့သူဆိုတော့တချင်းလေးပါလေးဆိုချင်းအောင်မှာပဲဆိုပြီးไม่มาเล่นไหนไม่เข็นยาสีมาข้าโนมิตีมาเว่นไหนมูสีกวยด้วยนี่กูเมียวห่อเบียนยาอตอมตะไหนเกยะฮับเวအလုံးတိတော်မူကြတဲ့အတိုင်းပါပဲခင်ဗျာ။လက်ရီဆရာတော်ဘုရားကြီးကကင်းဝင်မင်းကြီးကိုပေးတဲ့တန်ဝေကလေးကျော်ပြည့်ရဲ့အစပိုက်ပါပဲ။မိုက်မလင်းနိုင်တဲ့ကျွန်တော်မောင်တောင်းလို့လူမျိုးပေါ့ဗျာ။မောင်လိုက်မိုက်လိုက်တာမှဝိဇ္ဇာအလင်းအောင်မရှိတော့ပါဘူးလို့နော်။ကိလေသာဝကာမဝဝိပါကဝဆိုတဲ့ဝတ်သုံးပါအဝိဇ္ဇာတဏဥပါဒံဆိုတဲ့ကိလေသာဝတ်နယ်အတွင်းကာမဘဝတိခါယဆိုတဲ့ကာမဝတ်နယ်အတွင်းသင်္ခါရဝိညာဉ်နာယုတ်တာလာယရဏဝေရဏဇာတိဇာဗျာတိမရဏဆိုတဲ့ဝိဘာကနယ်အတွင်းကိယုကင်းရှောက်နေရတယ်လူမိုက်မောင်းတော်ဟဲ့မောင်းတော်လူမိုက်လောကမှာမရှိတာတဲ့မသိတာခက်တယ်မသိတာတဲ့ပိုခက်တာရှိသေးတယ်ဗျမရှိတာကရှိအောင်လုပ်လို့ရတယ်မသိတာကသိအောင်လုပ်လို့ရတယ်မလောက်တာကြတော့လောက်မှမလုပ်ဘဲဘာမှကိုမရတော့ဘူးလို့နော်လောကီပဲဖြစ်ဖြစ်လောကုတ္တရာပဲဖြစ်ဖြစ်ဘာမှမလုပ်ရင်ဘာမှကိုမဖြစ်ဘူးသိရသားနဲ့မလုပ်ရင်လည်းပဲအဲ့ဒါမသိခြင်းပဲတဲ့ဗျာเออฮอริยะหมองต้องหลุดได้ทุกข์ก็ရှိดิฮ่าบาริเมียอถุยป่องนี่จ๋าโหหมองต้องหลุดได้ก็ดิฮอล่ะดาดาบาริเลยหมองต้องดาหลุดดิลูกอะไรจังฮอริยะสะดองต้องหาลุไม้จี้บาเปียบะหลุดไม้ตะเลยสุดอไม้จี้งาบาสุดရှိดิติกามตัมโมหะ2ธัมมตัมโมหะ3ปิสยะตัมโมหะ4ลักขณะตัมโมหะ5นิพพานะตัมโมหะอะเมเมเมฮะสรองต้อเมงอปาลีดิแมจี5บาดิเปียวอะเนอดิเปียวติยะละกวาเมบาสรองต้อเมบายะบาดิရမှာပေါ့ဒီလာကန်ဒီမှာရွာဦးကျောင်းကဆရာတော်နာကမေးပြီးလက်ပူတိုက်ကျက်လာခဲ့တာကိုဗျ
กามตัมโมหะกังกังอิจูก็ไม่ติชินธรรมตัมโมหะปัญญาสิทธะดิฏฐิอีวิปัลละเตีย3บาโกล้วยมาจินปิสิยะตัมโมหะปริสัตตมุปปะโกไม่ติชินเนี่ยลักขณะตัมโมหะอนิจจทุกข์อนัตตะสุเรลักขณะเย3บาโกไม่ติชินนิพพานตัมโมหะเตะนิพพานตันติสขันธ์โกไม่ติชินเนี่ยพอดีอ่ะมองตองลูมาจีไม่ติไล่ปุ๊ญาโดไอ้งาฮามาจีไอ้งาอเยไบมาจีเยปริเยมายากูไม่ติบุญาแม่มาเมียเตมายาเมียตะโกเปียฮะโอ้ที่โตดาบังอ่ะแม่มาดิเปียได้หมดป่ะบุเนาะวะเช็คก็แม่มาดิกูเปียดาบาโอ้วะเช็คก็เลยนี่ๆดิอลูยี้สุดแล้วลายะมาวะเช็คกูเปียดาหมดป่ะบุเปียอาลองอ่ะแม่มาดิกูเปียดาบาอาลองอ่ะแลนี่ๆเว้ยเปียลายะมาอลูยี้ตันนี่สุดแล้วอาลุงลาจ๋าสุดော့แกอาลุงเหมี่ยขันไล่จักบาเอ็งอ่ะแม่มามายาเหมี่ยบอกบอกว่าดิฮะจนใบเต็มเหมี่ยวไปเปียนล่ะลวยคลิพุ้งโซปิชะไล่ดิสุยมั้ยตัวอีก็เลยคณะคณะปิชะนะตะพุ้งๆเนี่ยแล้วสุสุบเปลี่ยนนี่บ่เปียอนาคตพี่กูต้องเนี่ยกูต้องกูต้องရှင်းပြန်လာတော့ทําไมยังซ้ําล่ะเออยังชูมล่ะเตุกก็แลอศีพีดาอหวาปุจจาตะบกว่าลูกสุดတော့เตุกก็เตရှင်းပြန်လာเอมอบันลามาเว้ยสู้พี่တော့เตุกก็ซีโอเลยเยဖြည့်พี่ชูเยลิขัดทําไม่รู้บาเตดังนั้นต่อตะมี้เลก็เล็กกาโฉไม่ย่าတော့งาติไปกว่างาติไปกิจสารไม่ใช่บ่กว่างาเยตั้วทั้นไล่บ่แม่บ่ถ้าเนจุเลอินจีเลแม่นๆเลปะซู้ตูตูวิบีเยบงนะลงตะโบเนยัวเปียนเยด้วยสีถั่วแก่ตะเปียลำมากุกูเผาะปีไล่อุ้มแห่ซอบีตะเชียงเลบาลีวะนะบาลีတော့บงดอกคลีกูดิลูซูไล่ดิเปียအလူတော်တန်းနာမြမကကျွေးကြောအလူတော်တန်းနာမြမကကျွေးကြောဤလောကသဘုံမြေမှာသူမတွေ့ပဲခင်ရေစက်ချလို့အမြဝေပါသည်ရေစက်ချလို့အမြဝေပါသည်အလူရพี่เคมายกโพยิมาพี่เคมายกโพยิมามาတပုတ်သာဆုံးသွားတယ်ရေတွင်မရောက်သေးဘူးဗျရေတွင်ကလည်းတစ်စိတ်ဝေးတကောဘလောက်ဝေးတယ်လဲဆိုရင်ဘုံတော့နှစ်ပုတ်စာလောက်ဝေးတယ်ဗျမြမရိုးရလူပွဲသူနှွေးကြပျော်ရွှင်သွားရဲ့သူနှွေးကြပျော်ရွှင်သွားရဲ့မြမရိုးရလူပွဲนวยจาเปียวชวนนวยเยตุนวยจาเปียวชวนนวยเยอลูตะกะลูมาเตลูหาอเมซ้องหออลูตะกะลูมาเตียลูหาอเมซ้องหอศีลนาทาโลลูแดงาเยศีลนาทาโลลูแดงาเยกุโซยปวาနိဗ္ဗာန်သို့နာ
ีด้วยยาวตาบ่บ่ะยีด้วยยาวเลยสู้ยังยีบงตะบงยีผิดตะบงเล่นน่ะชูบี้ท่านเปลี่ยนเนาะยีบงอ่ะนบงอภิสอเลยตะบ่ะทีโลเนี่ยนายนายตะเนียอยากดออชิสีลั่นจี้ไล่ดอโอยัวอุสีดีเนี่ยท้องติงกันพูพูเนี่ยจั่นเนี่ยสีสาเนี่ยเนียงจีมาจี้ญูเสียก้องไล่ดอถ้าเนี่ยจนเราแลกุตุไอ้คลี้ဝင်ลาบี้อลูลูเบ้หนุ๊กพะยกลาลาเลก็นึกบิ่งน่ะติดแต่คลี้บ่เปียไม่ซาไม่กาซอไม่ซาหลูมินิไอ้ทาหลูทีนี้ลิล้วนสิมีไม่ล้วนอโยจุตะปอกกางโกอโยจุตะปอกกางโกอห่าวยาวတကယ်တမ်းမှာတော့ကျွန်တော်တို့ဟာအနိဋ္ဌာယုံကိုအိဋ္ဌာယုံလို့မြင်နေကြတာသိနေကြတာပါလားဘာကြောင့်လဲအဝိဇ္ဇာလေအဝိဇ္ဇာမှောင်ခြင်းပိတ်ခြင်းဆိုခြင်းကြွယ်ခြင်းအမှန်မမြင်နိုင်တဲ့မာသောအသည့်အဲ့ဒီလိုအဝိဇ္ဇာအမှောင်ဖုံးလေတော့ဘာဖြစ်တယ်လဲတဲ့ဘာဖြစ်တယ်လဲ